এই, বাহ! ফট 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 করস। বসো, বসো, বসো। আমি ওহাবি কইলে তোর আর কেন জ্বলে রে বন্ধু, তোর আর কেন জ্বলে? তোর জ্বলে কিল্লা গো, ব, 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 ব। তোর জ্বলে কিল্লা গো, ব। বস না কিল্লা গো, তুই বাজারস না, এই, বস না কিল্লা গো। এই, সর, সর, আমার সর, সর, সর। এমনি তুই কিয়ামের মধ্যে খাড়স না, অখন তুই ফালতা খাড়া গেছস গা। না, তুমি অখন বসো। আচ্ছা, ব, ব, ব। হ্যাঁ, হ্যাঁ। না, অখন বসো, বসো, বসো। এই, তুই ওয়াজ কর না, তাই তুই আইও মাইকো। বনি গাই। একবারে নিয়ে বই থাক। আমার সামনে বেটা মহব্বতপুরের কোন পিলারে আছে কথা কইব? এ বাহুবলের কোন পিলার আছে আমার সামনে কথা কইব বেটা? তোর জ্বলে কেন? তোর লাগলো কিল্লা গো বেটা? সাবধান, খুব কেয়ারফুল তাহেরির সামনে কথা বলতে। আমি বলছি ধৈর্য লাগবে, ধৈর্য। কি লাগবে? কি লাগবে? দাওয়াত দিতে গেলে হেকমত লাগবে। ইমান কবুল করতে গেলে ইমান, আমল কবুল করাইতে গেলে ইমান লাগবো। ওই লাস্টে যেটা লাগবো, এটার মধ্যে আইসি বড্ড ওই আগুন লেগে গেছে গা। কিছু খাইয়া টাইছত নি আবার? যা, অখন যা। যা! যা, লয়া ওহাবির বাপ আইতো আমার সামনে বেটা। যা, লয়া তোর বাপ আইতো। এই ওয়াজ কথা কয়, সাহস না, সাহস না, বাংলার জমিনে কাওর। কলা গাছের ডাগা বেড়া হইলে আগ আগে কই দিছি। যাক, ওসব বুঝছেন। যাক, সকলে আওয়াজ করে কেন, আল্লাহু আকবার। এই পাঁচ ওয়াক্ত নামাজ আমরা চাই কি চাই না? আমি কইছি কি, ওহাবি কইলে আর এক ওহাব মানে আল্লাহর নাম, ওকে না? তাহলে তোর সমস্যাটা কি? আমার বালা কথাই তো কইছি। এই, ঠিক কি না? যাক, অসুবিধা নাই, পাঁচ ওয়াক্ত নামাজের কথা বলছিলাম, এর উপর আর কোনো ওয়াজ আছে রে? কই দিকে কই আনছি ওয়াজটা? কেন আনছি? ওই যে ইমানের মাথা খাইয়া, ইমানের নূর খাইয়া, ওই সৌদি আরবে ট্যাবলেট খাইয়া, ইহুদি খ্রিস্টানদের মাল খাইয়া, এই বাংলাদেশের মুসলমানদের ইমানি চেতনায় যারা ধ্বংসের জন্য মাঠে নেমেছে, ওরাই হলো দুশমনে রাসূল। ঠিক কিনা বল? এই তো আমরা জানি, নামাজ রোজা হজ যাকাত কইলে বাবা, তাহের হুজুর যে ভালা ওয়াজ করছে রে। কোনটা আমি কি দিনকে রাইত কইতারুম? রাত্র কি দিন কইতারুম? আমার নবীর ব্যাপারে ওই দিন দেখলাম এক বেটা কয়, নবী বলে রওজাতে মরা অবস্থায় পড়ে রইছে। এই কথাগুলো কি জানার দরকার আছে না রে? সাবধান, আল্লাহ আমাদের সকলকে বোঝার তৌফিক দান করুক, আমিন কন। যাই হোক, বাবার আমার অনুরোধ রইল, আমি কিন্তু কটূক্তি করে না, আমার কথার একটা সলিউশন দিছি। তুমি না চেতলে তোমার কেউ কইতো না। তুমি এটা স্বাভাবিক কই উড়াই দো না, তুমি চেতলেই তোমারে কইব। চেতলেই এখানে ঘটনা আছে। এই, তুই কি আমার মোবাইল নিছ? না, আমি নিছি না। হে চেতে গেছে গা। তুই নিশ্চয়ই তুই নিছ। মোবাইল আমি নেই না, তুমি পারলে প্রমাণ দাও। পারলে কি দাও? প্রমাণ দাও। প্রমাণ দিতে পারলে আমার শাস্তি হবে। কথা বলে ঠিক না বেঠিক? বললাম, কি ওয়াজ করতেছি, কি বলতেছি, আমি কিন্তু বুঝতে পারতেছি না কোন দিকে নিয়ে কোন দিকে যাবো। তবে যা বলতেছি, it's true, এটাই সত্য, এটাই বাস্তব, ইউনিভার্সাল ট্রুথ, এটাই চিরন্তন সত্য। Because if you do love Allah, follow the Muhammad Mustafa sallallahu alaihi wasallam. I know that everybody amazing figure. প্রত্যেকটা মানুষ কিন্তু যুবক, একদম তারুণ্যের স্পৃহা। আপনারাই পারেন, যদি যুবক এক হয়ে যায়, 12 ঘন্টার ভিতরে এই এলাকায় ওহাবিরা কথা বলার সাহস পাবে না। হাত তুলে বল, ঠিক কি না বল? আল্লাহু আকবার। নারায়ে রিসালাত। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। নবী ওলির দুশমনেরা। হুঁশিয়ার সাবধান। হুঁশিয়ার সাবধান। নবী ওলির দুশমনেরা। ওয়াহাবিবাদ, মৌলভীবাদ। নিপাত যাক, নিপাত যাক। নিপাত যাক, নিপাত যাক। ওয়াহাবিবাদ, মৌলভীবাদ। আল্লামা গিয়াসউদ্দিন তাহেরী সাহেব। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আল্লামা গিয়াসউদ্দিন তাহেরী সাহেব। আলহামদুলিল্লাহ বলেন। আলহামদুলিল্লাহ। আমি যে ওহাবি শব্দটা ব্যবহার করছি, আপনারা অনেকে বলবেন যে হুজুরে গালাগালি শুরু করছে। গালাগালি হওয়ার তো কোনো কারণ নেই। ওহাবি মানে তো অনেকে বলে যে আমরা আল্লাহর নাম, আল্লাহর নাম, আমরা আল্লাহর দল, আল্লাহর দল। তাহলে আপনারা আল্লাহর দল হইলে ওহাবি কইলে জ্বলেন কেন? আমরা তো সুন্নি, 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 আমরা সুন্নি কইলে আমরা খুশি হই, আমরা নবীর দল। ওহাবি হইলেও আপনারা কোন এটা আল্লাহর দল, তাহলে আল্লাহর দল হইলে আপনারা ওহাবি কইলে বেজার হন কেন? তাহলে এটা বলে, নিশ্চয়ই এটার মধ্যে একটা কিন্তু আছে, কিন্তু আছে। এই যে আমি সাহেব, আমি আছি। কি কষ্ট হইতেছে আপনাদের? আমি কিন্তু কাউকে ছাড় দিয়ে কথা বলি না। কেন? আমি বলছি ধৈর্য, এই মনোযোগ, ধৈর্য, দাওয়াত, আমল, ইমান। ঠিক আছে? এই চারটা জিনিস আমার জীবনে কি দরকার আছে? দরকার আছে? তাহলে আমরা কোথায় গিয়ে ঠেকেছি এখন? যারা বলে রসুল মেরাজে গিয়ে আল্লাহকে দেখে নাই, আমরা কিন্তু এখানে তাদের সাথে, এই কি বাবা? নীরব, পায়ে ধরে কই। নবীকে মেরাজে নিয়ে কয়টা জায়গায় দেখানোর পরে নবী উম্মতি করে কাঁদছে? 17। আল্লাহকে, বন্ধু, কাইন্দেন না। যখন কেউ ছিল না, শুধু ছিলে তুমি আর আমি। সুবহানাল্লাহ। কয়দিন ছিলে আমার কাছে, কয়দিনে কে বানাইছি, এটা আমি আল্লাহ ছাড়া কেউ জানে না। মেরাজে নিয়ে নবীরে ঘুরাই আনছে 30,000, 30,000 কথা আমরা কোরআন থেকে বাইর করছি কোনো রকম ভাবে, আর বাকিগুলা সব গোপন। বলেন না মারহাবা। তো বন্ধু, আমি আপনার উম্মতের কান্দন দেখা আমি আল্লাহ আপনারে সান্ত্বনা দেই। কি? ও আল্লাহ, সান্ত্বনা হইল, সান্ত্বনাটা হইল, আমি আপনার উম্মতের জন্য আমি এই রজবের চান্দে তোমাকে পাঁচ ওয়াক্ত নামাজ দিয়ে দিলাম। পাঁচ ওয়াক্ত নামাজের ভিতরে 17 রাকাত ফরজ আছে না নাই? ফজরের কয় রাকাত বাবা? দুই রাকাত। জোহরের? দুই আর চাইরে কত? আসরের? 10, ছয় আর চাইরে কত? মাগরিবের কত? 10 আর তিনে কত? 13। আর এশারের কত? 13 আর চাইরে কত? নবীরে ঘুরাইছে কয় জায়গা? আল্লাহকে, বন্ধু, আপনার উম্মতের জন্য তো কাঁদছেন, আমি আল্লাহ কথা দিলাম, আপনার উম্মত যখন পাঁচ ওয়াক্ত নামাজ আপনার মহব্বত নিয়ে পড়বে, আমি আল্লাহ কথা দিলাম, এই 17টা জায়গা, যে জায়গা পৃথিবীর কোনো নবী রাসূল দেখে নাই, আমি আল্লাহ আপনার উম্মতগুলারে এই জায়গাগুলা ঘুরাইয়া ঘুরাইয়া দেখাইয়া দেখাইয়া ডান হাতে জান্নাতের টিকিট দিয়ে দেব। এই কথাগুলো কি মানার দরকার আছে নি? পাঁচ ওয়াক্ত নামাজের দরকার আছে? এই নামাজের জন্য আমরা কোথায় যাই? এই মসজিদটার জন্য। বাহ! ফট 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 করস। বসো, বসো। বসো, আব্বু, বসো, বসো, বসো। বসো, বসো। আচ্ছা বাবা, ঠিক আছে, ব, ব, ব। আমি ওহাবি কইলে তোর কেন জ্বলে রে বন্ধু, তোর কেন জ্বলে? তোর জ্বলে গেলে গে, ব, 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 ব। তোর জ্বলতে গেলে গে, ব। ব। সকলে কন আলহামদুলিল্লাহ। আর যখন আলহামদুলিল্লাহ। আরে বসতে গেলে গে, তুই পর্যন্ত না, এই বসতে গেলে গে। এই সর, সর, আমার সর, সর, সর। এমনি তুই কিয়ামের মধ্যে খারস, তখন তুই ফালতা খারস গেছিস গা। থাক দে, থাক, থাক। আরে হ্যাঁ, আমার ভক্তই। এই বহ, থাক, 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 হেরে দে। না, তুই অন বস। আচ্ছা, ব, ব, ব। হ্যাঁ, হ্যাঁ।